ఫ్రెండ్స్ ఇక్కడ కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ నొక్కగానే పక్కన ఒక బెల్ ఐకాన్ వస్తుంది ఫ్రెండ్స్. ఈ బెల్ ఐకాన్ నొక్కి ఆల్లో పెట్టుకుంటే నేను ఎప్పుడు ఏ వీడియో పెట్టినా ఫస్ట్ మీరే చూడొచ్చు ఫ్రెండ్స్. ఓకేనా? హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు ఈ వీడియోలో ఒక మినీ డోర్ అలారం అనేది ఏ విధంగా తయారు చేయాలి చూపిస్తాను ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. నేను డోర్ క్లోజ్ చేస్తుంటే సౌండ్ రావడం లేదు, డోర్ ఓపెన్ చేస్తుంటే అలారం అనేది సౌండ్ ఇస్తాను. మీరు చూడొచ్చు వీడియోలో. ఇంకా లేట్ చేయకుండా వీడియో స్టార్ట్ చేసేద్దామా? లెట్ స్టార్ట్. ఫ్రెండ్స్ ఇప్పుడు మనకి ఒక 9V బ్యాటరీ తీసుకోండి ఫ్రెండ్స్, యూజ్ చేయింది. ఇప్పుడు ఆ 9V బ్యాటరీని రిమూవ్ చేసిన తర్వాత దానిపైన బ్లాక్ కలర్తో మనం 9V బ్యాటరీ క్లిప్ అనేది చేయాలి ఫ్రెండ్స్. ఓకేనా? ఇప్పుడు ఆ 9V బ్యాటరీకి నేను వైర్స్ అనేది సాల్వింగ్ చేసి గ్లూతో స్టిక్ చేసేస్తాను ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. మీరు చూడొచ్చు ఫ్రెండ్స్, నేను బ్యాటరీ క్లిప్ అనేది తయారు చేశాను. ఇప్పుడు మనకి ఒక ప్లెయిన్ ఒక వుడ్ షీట్ తీసుకోండి ఫ్రెండ్స్. ఇప్పుడు ఆ వుడ్ షీట్ తీసుకొని మనం ఆ 9V బ్యాటరీ కనెక్టర్ అనేది మనం ఆ వుడ్ షీట్ పైన గ్లూతో స్టిక్ చేసాను ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. ఫ్రెండ్స్ మీరు కానీ నా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి దాని పక్కన ఉన్న బెల్ ఐకాన్ నొక్కి ఆల్లో పెట్టుకుంటే నేను ఎప్పుడు ఏ వీడియో పెట్టినా మీరే ఫస్ట్ చూడొచ్చు ఫ్రెండ్స్. ఓకేనా? దాని తర్వాత మనకి ఒక ఎల్ షేప్లో మీరు ఒక కార్డ్బోర్డ్ అనేది కట్ చేయండి ఫ్రెండ్స్. ఓకేనా? ఇప్పుడు కట్ చేసిన కార్డ్బోర్డ్ని మీరు దానిపైన స్టిక్ చేసాను ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. అలాగే ఇంకొక కార్డ్బోర్డ్ కూడా తీసుకొని నేను ఎక్కడైతే స్టిక్ చేస్తున్నానో మీరు అక్కడే స్టిక్ చేసాను ఫ్రెండ్స్. మీకు కానీ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్, అలాగే షేర్ చేయండి ఫ్రెండ్స్. ఇప్పుడు నేను దానిపైన స్టిక్ చేస్తున్నాను. మీరు చూడొచ్చు వీడియోలో. ఫ్రెండ్స్ ఇప్పుడు మనకి 2 మ్యాగ్నెట్స్ అనేది కావాలి ఫ్రెండ్స్. ఈ మ్యాగ్నెట్స్ లింక్స్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, మీరు అక్కడి నుంచి బై చేసుకోవచ్చు. ఇప్పుడు మనం బ్యాటరీ కనెక్టర్ రిమూవ్ చేసేప్పుడు దానికి ఒక నెయిల్ ఉంటుంది కదా ఫ్రెండ్స్, ఆ నెయిల్ పైన మనం ఈ మ్యాగ్నెట్ అనేది ఫిక్స్ చేయాలి. మీరు చూడొచ్చు, నేను గ్లూతో ఫిక్స్ చేశాను. ఇప్పుడు ఆ మ్యాగ్నెట్ అండ్ అలాగే ఆ నెయిల్ని మనం వుడ్ షీట్కి మనం స్టిక్ చేయాలి ఫ్రెండ్స్. నేను ఎక్కడైతే స్టిక్ చేసానో మీరు అక్కడే స్టిక్ చేయండి ఫ్రెండ్స్. ఓకేనా? మీరు చూడొచ్చు వీడియోలో. తర్వాత మనకు ఒక వైర్ అనేది కావాలి ఫ్రెండ్స్. ఈ వైర్ వచ్చేసి మనం ఆ బ్యాటరీ నెయిల్కి మనం సాల్డరింగ్ చేయాలి. మీకు చూపిస్తాను వీడియోలో. మీరు చూడొచ్చు ఫ్రెండ్స్, నేను ఇప్పుడు సాల్డరింగ్ అనేది చేస్తున్నాను. మీరు ఈ విధంగానే సాల్డరింగ్ చేయండి ఫ్రెండ్స్ అదే ప్లేస్లో. అండ్ అలాగే ఇప్పుడు నేను ఆ నెయిల్ ముందర నేను ఒక స్క్రూ అనేది బిగించాను ఫ్రెండ్స్. దానిపైన వైర్ పెట్టి సాల్డరింగ్ చేశాను. మీకు చూపిస్తాను క్లియర్గా. మీరు ఈ విధంగానే పెట్టాను ఫ్రెండ్స్. ఫ్రెండ్స్ మనకి ఇప్పుడు ఒక బజర్ కావాలి ఫ్రెండ్స్. ఈ బజర్ లింక్ కూడా కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, మీరు అక్కడి నుంచి బై చేసుకోవచ్చు. ఇప్పుడు ఆ బజర్లో పాజిటివ్ సైడ్ ఏ సైడ్ చూసి మనం ఒక వైర్ అనేది దానిపైన సాల్డరింగ్ చేయాలి ఫ్రెండ్స్. నేను స్క్రూ పైన ఒక వైర్ సాల్డరింగ్ చేశాను కదా ఫ్రెండ్స్, అది వచ్చేసి మనం బజర్ పైన ఉన్న పాజిటివ్ పిన్ దగ్గర మనం సాల్డరింగ్ చేయాలి ఫ్రెండ్స్. మనం ఇప్పుడు బ్యాటరీ లోపల ఉన్న నెయిల్కి మనం వైర్ అనేది జాయిన్ చేసాం కదా ఫ్రెండ్స్, ఆ వైర్ వచ్చేసి మనం బ్యాటరీ క్లిప్ పాజిటివ్ వైర్కి జాయిన్ చేయాలి. జాయిన్ చేసిన తర్వాత సాల్డరింగ్ చేశాను ఫ్రెండ్స్. ఓకేనా? మీకు క్లియర్గా చూపిస్తాను ఫ్రెండ్స్ ఎక్కడెక్కడ సాల్డరింగ్ చేశాను. అండ్ అలాగే బ్యాటరీ క్లిప్ నెగిటివ్ వచ్చేసి బజర్ నెగిటివ్కి మనం సాల్డరింగ్ చేయాలి ఫ్రెండ్స్. ఇప్పుడు మనకి ఒక ఎల్ షేప్ ఉన్న వుడ్ షీట్ తీసుకోండి ఫ్రెండ్స్. దానిపైన గ్లూ పెట్టాను ఫ్రెండ్స్. గ్లూ వేసి మనం నియోడియం మ్యాగ్నెట్ దానిపైన అతికించాలి. మీరు చూడొచ్చు ఫ్రెండ్స్, టోటల్గా వైర్స్ అన్ని నీట్గా సెట్ చేసి పెట్టేసుకున్నాను ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. ఇప్పుడు నేను 9V బ్యాటరీ అనేది కనెక్షన్ ఇస్తున్నాను. మీరు చూడొచ్చు ఫ్రెండ్స్, ఇలా పెడుతుంటే సౌండ్ అనేది వస్తుంది. ఇప్పుడు మనం స్విచ్ కనెక్షన్ ఇద్దాం ఫ్రెండ్స్. బ్యాటరీ క్లిప్ నెగిటివ్ వైర్ని మిడిల్లో కట్ చేసి మనం అక్కడ స్విచ్ అనేది గ్లూతో స్టిక్ చేసాను ఫ్రెండ్స్. బాగా స్టిక్ చేసిన తర్వాత ఇప్పుడు మనం ఆ నెగిటివ్ వైర్స్ని మనం స్విచ్కి సాల్డరింగ్ చేసేయాలి ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో. మీరు చూడొచ్చు, నేను సాల్డరింగ్ చేసేసాను ముందుగానే ఫ్రెండ్స్. ఇప్పుడు ఆ మ్యాగ్నెట్ దగ్గర మనం ఆ వుడ్ షీట్ అనేది పెడుతుంటే మనకి సౌండ్ అనేది రావడం లేదు ఫ్రెండ్స్. మీరు చూడొచ్చు, నేను మ్యాగ్నెట్ దగ్గర పెడుతుంటే సౌండ్ రావడం లేదు, దూరం పెడుతుంటే సౌండ్ అనేది వస్తుంది ఫ్రెండ్స్. మీరు చూడొచ్చు వీడియోలో క్లియర్గా. ఇదే కనెక్షన్స్ నేను మన డోర్ పైన ఫిక్స్ చేశాను ఫ్రెండ్స్. మీరు చూడొచ్చు, నేను స్విచ్ ఆన్ చేసిన తర్వాత డోర్ అనేది ఓపెన్ చేస్తే మనకు సౌండ్ అనేది వస్తుంది ఫ్రెండ్స్. క్లోజ్ చేస్తే ఇప్పుడు సౌండ్ అనేది రావడం లేదు. మీరు చూడొచ్చు వీడియోలో. ఈ ప్రాజెక్ట్ చాలా సింపుల్గా ఉంది ఫ్రెండ్స్. ఇది ఒక డిఐఏ ప్రాజెక్ట్ ఫ్రెండ్స్. ఓకేనా? మీరు కూడా ఇంట్లో చేస్తే ఖచ్చితంగా వర్క్ అవుతుంది ఫ్రెండ్స్ ఈ ప్రాజెక్ట్ అనేది.